จงใช้ชีวิตให้มีความสุขที่สุด ก่อนสิตายจากโลกนี้ไปแล้ว เพิ่นก็ว่า จึงบอกว่าคิดผิด ถ้าคิดแบบนั้น ต้องเกิดมาน่ะ เฮ็ดจั่งใด จั่งสิใช้ชีวิตให้มีประโยชน์มากที่สุด กับการได้ทำเพื่อผู้อื่น ทั้งคนและสัตว์ นี่ ส่วนความสุขบ่ต้องไปพูดถึงมันดอก ความสุขที่พวกเฮาแสวงหาและปรารถนากันอยู่ ล้วนแล้วแต่เป็นเหตุ เป็นปัจจัย เป็นต้นเหตุมันเลย เป็นสาเหตุมันเลย ที่เฮ็ดให้เวียนว่ายตายเกิด มาทุกข์ มาเจ็บ มาปวด มาป่วย มาพลัด มาพรากจากกันอยู่ซุมื้อนี่แหละ ก็ว่าความปรารถนาความสุขนั่นแหละ ขอความดิ้นรนความสุขตัวเดียวนั่นแหละ แต่จั่งว่าคิดผิดเด้อล่ะ ผู้ใดคิดว่าสิจงใช้ชีวิตให้มีความสุขที่สุด คิดผิดแล้วอันนั้น ตอนที่เจ้าของดิ้นรนอยู่นั่นน่ะ มันสุขหรือมันทุกข์ ตอนที่ทำงานอยู่นั่นน่ะ มันสุขหรือมันทุกข์ แต่คนที่คิดว่าเฮ็ดจั่งใดชีวิตที่มีอยู่นี่ เหลืออยู่นี่ สิใช้ให้มันเป็นประโยชน์ได้มากที่สุด กับบุคคลผู้อื่นเด้ บ่แม่นประโยชน์เจ้าของเด้ ถ้าเป็นประโยชน์เจ้าของนั่นก็ยังเห็นแก่ตัวอยู่ บ่ได้ต่างกันกับคนที่ปรารถนาความสุข นั่นคือความเห็นแก่ตัว ที่จริงทั้งเบิดนี่มันต้องสละความเห็นแก่ตัวออกเบิด คือจั่งเปรียบเทียบเอาง่ายๆ นั่นน่ะ คิดว่าคนเฮานั่น ทำดีต้องได้ดี อันนี้ก็คิดผิดอีก ก็ยังปรารถนาความสุข ปรารถนาความให้ผู้อื่นมาย้องอยู่เด้ ถ้าเขาบ่ย้องเด้ ถ้าบ่ได้ดังที่เจ้าของคิดไว้เด้ ที่คิดไว้ว่าทำดีต้องได้ดี ก็คือความยึดมั่นถือมั่นในว่ากูต้องดีนั่นน่ะ นี่ก็คิดผิดอีก จั่งซั้น คิดเบิ่งให้มันละเอียดลึกซึ้งเด้อ คิดเบิ่งลึกๆ เลย ทำดีต้องได้ดี คิดผิดแล้ว นั่นแหละ ทำดีนี่ต้องบ่ติดดี บ่ถือเอาดี บ่ถือเอาหยังเลย วิธีทำดีในหลายๆ คนเด้อ ก็คือว่าการให้ทานจั่งซี้ การให้ทาน แต่ว่าในการให้ทานนั้น ทานแล้วก็ไปแลกเอาความสุขเด้ แม่นบ่ล่ะ ไปแลกเอา ไปอธิษฐานขอ ไปอ้อนวอน หลายๆ อย่างที่เพื่อสิให้เจ้าของได้สิ่งที่ปรารถนา จึงจะมีความสุข นั่น เห็นบ่ มาประกอบกันกับคำว่า ทำดีต้องได้ดีไหม นะ ทำดีต้องบ่ได้หยัง จึงจะดี จึงสิบ่มีเครื่องเข้าไปยึดไปติดเป็นอารมณ์ นั่นแหละ คิดให้ดีโลด ถ้าเฮาทำเพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทน ทั้งคนและสัตว์ อันใด จึงสิบ่มีสิ่งใดเป็นเครื่องเกาะ เครื่องรั้ง เครื่องให้คิดถึง เครื่องกังวล ถ้าทำดีต้องได้ดี ก็กังวลแต่กับความดีนั่นแหละ กังวลกับความได้และความดี ได้ดีมีเป็น เพราะคิดว่าเจ้าของจะต้องทำดีต้องได้ดี แล้วก็ใช้ชีวิตให้มีความสุขอีก แน่ ก็ไปเกี่ยวกันคือเก่า ก็คือคนที่เขาเฮ็ดประโยชน์สูงสุดทั้งคนและสัตว์ แล้วก็บ่หวังสิ่งใดเลย นี่ต่างหาก บ่มีความมาเกาะเกี่ยว โดยภาษาโลกก็ว่าทำดี แต่ว่าเขาบ่หวังดี คือบ่เอาดี บ่ติดดี บ่ปรารถนาความว่าให้ผู้นั้นผู้นี้มาย้องแบบนั้นแบบนี้ นี่เลยบ่มีกังวล แต่ยังกังวลในความดีอยู่ มันบ่แม่นดี มันก็แค่ว่าเห็นแก่ตัว ทำเพื่อตัวเองคือเก่านั่นแหละ ทำนี่ ทานนี่ เพื่อสิให้เจ้าของมีความสุข มันบ่มีความสุขดอก ทานต้อง ทานตัดขาดออกจากความเห็นแก่ตัว บ่แม่นทานว่าเพื่อให้ของมีความสุข เห็นบ่ล่ะ แต่ละคนทานมานั่น เงิน 20 บาท เงิน 100 1,000 10,000 แสนก็ซ่าง ล้านก็ตาม ถ้ายังมีความปรารถนา สาธุ ขอให้ข้าพเจ้าจงสำเร็จในกิจการงานมั่ง จงร่ำรวยมั่ง จงมีอายุยืนมั่ง จงเป็นลูกเต้าเหล่าหลานก็ต้อง ได้บุญรักษาเทวดาคุ้มครองมั่ง นี่คือขอ นั่นแหละ ให้ลูกเต้าเหล่าหลานอยู่ดีกินดีมั่ง ก็ว่าไป ได้เป็นเจ้าเป็นนาย ได้เป็นนั่น ได้เป็นนี่ สุขสมหวังทุกประการ ก็ว่าไป นั่นแหละ เห็นแก่ตัวคือเก่า มันต้องละความเห็นแก่ตัวทั้งเบิดเด้ มันจั่งสิได้ดี แต่ว่าดีในที่นี้ โดยบ่ได้ติดดี เป็นภาษาเปรียบเทียบซื่อๆ และทำบุญแลกของ ทำทานเพิ่มทุกข์จั่งซี้ แม่นบ่ล่ะบาดนี้ ต้องวางขาดออกเบิดเด้ จั่งสิแม่น จั่งสิได้ จั่งสิเป็นผู้บ่มีอารมณ์อันเกาะเกี่ยวอยู่ในความรู้สึก คือความพอใจนั่นแหละ ความพอใจตัวเดียวนั่นแหละ ที่เฮ็ดให้พวกเฮาดิ้นรนอยู่เดี๋ยวนี้ก็ดี ปรารถนาความสุข อยากรวยก็รวยมาหยัง ก็รวยมาว่าเพื่อให้เจ้าของมีความสุข อยากได้เป็นนั่นเป็นนี่ ในยศถาบรรดาศักดิ์และตำแหน่ง ก็ว่าเพื่อให้เจ้าของมีความสุข แท้ที่จริงแล้วความสุขทั้งหลายนั่นล่ะเด้อ เป็นสาเหตุอันร้ายกาจ เป็นสาเหตุใหญ่เลย ที่สัตว์ทั้งหลายเวียนว่ายตายเกิด ก็เพราะความปรารถนาสุขนั่นแหละ ความสุขมันบ่มี เฮาไปยึดมันเข้ามาให้เกิดเป็นอารมณ์เอาเองเด้ อันนั้น นั่นแหละ คิดเบิ่งคักๆ เฮ็ดหยังกะช่างบาดนี้ เวลาเฮาให้ทาน ก็ต้องไปหวังผลในทาน บ่ต้องไปมีความคิดว่าให้ได้เป็นนั่น ให้ได้เป็นนี่ แม้แต่ความดี ก็สิให้ได้มา เพื่อให้คนยกย่องว่าเจ้าของเป็นคนดี เนี่ย ถึงบอกว่าอย่าทำทานเพิ่มทุกข์ อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทานว่า เพื่อจะได้นั่น เพื่อจะเป็นนี่เด้ วางออกให้เบิดเลย บ่มีหยัง ถิ่มซื่อๆ เลย จั่งซี้ อยากให้คิดเบิ่งดีๆ ทุกคนเป็นจั่งซั้นแหละ เพราะว่าปรารถนาความสุขแหละ ความสุขบ่มีจริงดอก มีแต่ความคิดเอา ยึดเอาซื่อๆ มันส่งผลไปให้เวียนว่ายตายเกิดคือเก่านั่นแหละ จะต้องบ่หวังหยัง บ่ปรารถนาหยัง เวลาเฮาให้ทาน ก็บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน ว่าเพื่อสิได้เป็นหยัง ไม่มีเพื่อ ขาดออกเลย ถ้ามีเพื่อแล้ว ความคิดจิตสิเข้าไปตั้งอยู่ในสิ่งที่อยากได้ อยากดี อยากมี อยากเป็น นั่นคำว่าเพื่อ ล้วนแล้วแต่เป็นสาเหตุแห่งความเวียนว่ายตายเกิดคือเก่า คำว่าเพื่อล่ะ บ่เพื่อหยัง ขาดออกเลย จั่งซี้ ซ่อยคนก็คือกัน เพื่อหยัง เพื่ออยากให้เขาว่าดีบ่ จั่งซั้น เพื่อหลายๆ เพื่อ ล้วนแล้วแต่เป็นสาเหตุแห่งความไปเกิดคือเก่า เป็นทุกข์คือเก่า นั่นแหละ เพราะว่าความสุขกับความทุกข์มันติดกันอยู่แล้ว เวลาใดก็ช่างที่เฮาปรารถนาในความอยากได้ อยากดี อยากมี อยากเป็น หรือความได้ ความดี ความมี ความเป็นแล้ว เวลานั้นความทุกข์ก็ปนกันอยู่ในหั้น และสาเหตุใหญ่มันเลยเด้อ ปรารถนาความสุข ปรารถนาความสุข เมื่อทุกคนบ่อาจสามารถวางปรารถนาได้ ก็จั่งเวียนว่ายตายเกิด ปรารถนาสุขนั่นแหละ ความปรารถนาก็ดี จึงให้ทุกคนคิดเบิ่งลึกล้ำเข้ามา ในการกระทำของตัวเองที่มีมาแล้ว ในอดีต อดีตชาตินี้แหละ บ่ต้องว่าอดีตชาติที่แล้ว เอาแค่ชาตินี้แหละ ที่เจ้าของเคยเฮ็ดมา ว่าแต่ทานอิหยังเข้า ขอนั่นขอนี่ แลกนั่นแลกนี่ เป็นนั่นเป็นนี่ ได้นั่นได้นี่ ซ่อยเหลือคนเข้าก็คือกัน คิดว่าเขาสิยองว่าเจ้าของดีโลด นั่น จั่งซั้น ฉะนั้น ทำดีต้องบ่หวังเอาดี ทำดีซื่อๆ ทำดีเฉยๆ นี่เป็นชื่อแห่งการปล่อยวางซื่อๆ เด้นี่ ปล่อยออกให้เบิด ทำทานก็จะไปแลก บัดนี้ไหลเข้ามาสู่แม้กระทั่งการภาวนา บัดนี้ การภาวนาก็ต้องไปปรารถนาความสงบดอก นั่นแหละ มันมีจุดหมายอยู่ เห็นบ่ อยากสงบจั่งซั้น อยากสงบจั่งซี้ อยากรู้นั่น อยากเห็นนี่ เห็นบ่ แล้วความเคยชินแบบโลก ว่าทาน เวลาทาน เวลาซ่อยเหลือคน ก็อยากได้ดี ปรารถนาความสุข ปรารถนาความได้ ความดี ความมี ความเป็น เวลามาภาวนาก็คือกัน มันเลยชินเข้ามาในความปรารถนาความสงบ ปรารถนาหูทิพย์ ตาทิพย์ มีฤทธิ์ มีเดช เห็นนั่นเห็นนี่ แสดงฤทธิ์ แสดงเดช นี่ก็คือมันชิน เห็นบ่นี่ มันก็เลยเข้ามาเกิดกลายเป็นความอยากได้คือเก่า ฉะนั้นเวลาเฮามาภาวนานี่ เฮาบ่ต้องปรารถนาแม้กระทั่งความสงบ บ่ปรารถนาแม้กระทั่งการบรรลุใดๆ ทั้งสิ้น บ่ปรารถนาแม้กระทั่งความเป็นพระโสดา เป็นพระสกิทาคา อนาคา เป็นพระอรหันต์ บ่เป็น ให้ทุกคนน่ะ พึงทำความรู้สึกนึกคิดระลึกนึกถึงอยู่เฉพาะแค่ลมเข้าออกแค่นั้น สิเป็นหยังบ่เป็นหยังก็ช่าง สงบหรือบ่สงบก็ช่าง บ่ต้องปรารถนาหยัง นี่แหละ มันจั่งสิเป็นไป เฮ็ดซื่อๆ เฮ็ดเฉยๆ นึกถึงเฉพาะลมเข้า นึกถึงเฉพาะลมออก แค่นี้ ส่วนมากเฮาสิมีแต่ความหวัง ความหวัง ความปรารถนา จากการได้ยินได้ฟังมา อ่านมา ฟังมา อาจารย์นั้นเว้าแบบนั้น ผู้นั้นเว้าแบบนี้ ผู้นี้เว้าแบบนี้ มีแต่ความหวังอยากเป็นคือเขา แล้วก็อยากรู้คือเขาอีก จั่งซี้นะ นั่นแหละ จึงบอกว่าแต่ละครั้งเฮามาภาวนานี่ ทุกครั้งที่ภาวนาเลย ทุกครั้งเลย คือต้องเหมือนเริ่มต้นใหม่ คือเฮานับหนึ่งใหม่ จะไปเอาของเก่ามาคิด ของเก่า ที่มันเคยสงบแบบนั้น ที่มันเคยเป็นแบบนี้ ก็จะไปคิดมา อยากให้มันเป็นเดี๋ยวนี้ ฉะนั้นให้มีสตินึก สตินี่คือคิดถึง คำว่าสติแปลว่าคิดถึง คิดถึงแต่ลมเข้า คิดถึงแต่ลมออกเนี่ย นึกถึงแต่ลมเข้าลมออกก็แม่น ระลึกถึงลมเข้าลมออกก็แม่น รู้เฉพาะลมเข้าลมออกก็แม่น นั่นแหละสตินะ เฮ็ดแบบนี้ มันสิสงบหรือบ่สงบเป็นเรื่องของมัน เฮามีความระลึกนึกถึงแค่ว่าประคองลมเข้าลมออก มีความรู้สึกอยู่กับลมเท่านั้น อันอื่นๆ มันก็สิค่อยเกิดขึ้นมาเอง เกิดขึ้นมาเองก็บ่ต้องไปคิด ไปคิดหาซื่อมัน หาเหตุผลกับมัน แล้วเฮ็ดไปเรื่อยๆ บัดนี้เอามาเทียบเอาเวลาเฮาหั่น เวลาเฮาเซาเฮ็ด เซาเฮ็ดหยัง เวลาเฮาเซานึกถึงลมหายใจเข้าออก เทียบกันกับตอนนึกถึงผู้นั้น นึกถึงผู้นี้ กับตอนอยู่ในลม อันใดมันดีกว่ากัน บัดเทียบเอาตั๊ว เทียบแบบนี้ ตอนอยู่ในลม มันเป็นแบบนี้ ตอนคิดถึงผู้นั้นผู้นี้ ดิ้นรนนั่นนี่อยู่ มันเป็นแบบนั้น นี่ ก็เทียบเอาเอง เอาตัวเองนั่นแหละวัดตัวเอง อยากสงบนี่คืออยากเหมือนผู้นั้นผู้นี้เด้ นะ เป็นอันดับแรก อยากสงบแบบนั้น อยากได้ฌานแบบนี้ อยากได้ญาณแบบนี้ เหมือนผู้นั้นผู้อื่น เหมือนผู้อื่น บัดเฮ็ดไปเรื่อยแล้ว บางทีตัวเองมาสงบในระดับหนึ่ง ก็อยากสงบแบบเก่าอีก นั่น นั่นแหละ บอกว่าบ่ต้องอยากหยัง แค่ระลึกนึกถึง แค่ทำความรู้สึกอยู่กับลมเข้าลมออก ลมเข้าลมออกแค่นี้ สงบบ่สงบก็ช่างมันเถอะ แล้วเอาไปเทียบเอาเองบัดนี้ ตอนเฮาอยู่กับลมเข้าออก กับตอนเฮาคิดถึงผู้นั้นผู้นี้ มันคนละเรื่องกันเลยเด้นี่ ก็เน้น ถ้าเน้นอยู่กับลมโลด เมื่อจิตตั้งมั่นเป็นสมาธิแล้ว จิตตั้งมั่น คำว่าสมาธิแปลว่า ความคิดของเฮาบ่ไประลึกนึกถึงหยังเลย เฮานึกถึงแต่ลมอย่างเดียว เลยเอิ้นว่าจิตตั้งมั่น ตั้งมั่นก็ตั้งมั่นกับลมนี่แหละ ก็เกิด เมื่อเฮามันตั้งมั่นอยู่กับลมในกายของเฮาเอง ความรู้สึกอันเป็นอาการปีติหรือปัสสัทธิเกิดขึ้น มันก็อยู่ในกายของเฮาเองคือเก่าแน่ มันบ่ได้ไปกังวลเร่าร้อน สุขทุกข์กับผู้อื่นเด้ มันอยู่ในตัวของมันเองเลย ตัวเฮาเองนั่นแหละ มันสิว่างของในเฮาเองนั่นแหละ มันตั้งมั่น สมาธิ จิตตั้งมั่น ขณิกะแปลว่าชั่วขณะซื่อ อุปจาระเนี่ย หมายถึงมีเครื่องรบกวน เครื่องรบกวน บางทีความรู้สึกอันเกิดเป็นปีติเนี่ยก็รบกวนได้ จะเป็นแสงสว่างหรือภาพนิมิตต่างๆ นานา นิมิตเสียง นิมิตกลิ่น นิมิตภาพ นิมิต หรือความรู้สึกอันเกิดทางกาย นะ จั่งซี้ ก็บ่ต้องไปหยังกับมัน คือบ่ต้องไปคิดนั่นแหละ บ่ต้องไปคิดอิหยังอยู่จั่งซี้ แล้วเฮาสิเข้าใจดอกคำว่าจิตตั้งมั่นในความสงบ อันเป็นอุเบกขา ก็เพราะว่าเฮาบ่คิดกับมันเอง ต่อมาเกิดสมาธิเต็มภูมิ สมาธิเต็มภูมิ ภูมิของสมาธิเต็มแล้ว เอิ้นว่าอัปปนาสมาธิ แม่นบ่เฮ็ดหยังก็ซ่าง มันก็เป็นสมาธิ บ่จับลมก็เป็นสมาธิเด้บาด เรียกว่า หรือเอิ้นว่าจิตตั้งมั่นในความสงบอันหาประมาณไม่ได้ ตั้งมั่นในความสงบนี่คือบ่คิดในสิ่งที่ตาเฮาเห็นเด้ หูได้ยิน ตาก็เห็น ได้กลิ่นพร้อมจั่งซี้ สัมผัสกระทบ รู้สึกหยังก็ซ่าง ส่วนความคิดนี่คือบ่คิดบ่นึกหยังเลย นั่นแหละสมาธิเต็มภูมิ หรืออัปปนาสมาธิ การปล่อยวางก็ปล่อยวางโดยการบ่คิดนั่นแหละ สิว่าปัญญา สิว่านั่น สิว่านี่ก็ว่าไป ปัญญาจริงๆ ก็แค่ว่าความรอบรู้ในกองสังขาร รู้ตามความเป็นจริง เมื่อรู้ตามความเป็นจริงอยู่ แต่ว่าอันละนั่นสิละแบบใดนี่ ละก็คือละอันนี้แหละ ละโดยการบ่นำเข้ามาคิดนี่แหละ ละก็เลย นั่นแหละ ปัญญาว่า รู้ตามความเป็นจริง รอบรู้ในกองสังขาร เพิ่นแปลไว้นั่นว่า ความรอบรู้ในกองสังขาร เครื่องปรุงเครื่องแต่ง แต่งภายนอกก็คือวัตถุธาตุต่างๆ คือคนนี่แหละ คนก็เป็นกองสังขารอันหนึ่ง ในธาตุทั้งสี่ประชุมกันเข้า สุดท้ายก็ต้องตาย นี่ก็รอบรู้แล้ว รู้ตามความเป็นจริงแล้ว ว่าทุกคนเกิดมาตาย สัตว์เกิดมาตาย ทุกสิ่งทุกอย่างเกิดมาตาย เกิดมาตายแตกดับเบิด นี่คือเอิ้นว่าสังขารนอก ตัวในก็คือตัวคิดนั่น สังขารใน ความคิด ความปรุง ความแต่ง มันก็รู้ตามความเป็นจริงแล้วว่า สิ่งทั้งหลายทั้งปวงนี่เกิดมาเพื่อสิไหลเข้าสู่ความแตกดับหรือตาย แต่ว่าความรู้สึกของเจ้าของนี่แหม มันวางได้อยู่ยังจากความย้านตาย นี่ ก็เลยมีการทำสมาธินี่เอง นั่นแหละ ซะว่า คือเขาบอกว่าบ่ได้ละด้วยสมาธิเด้ ต่างฝ่ายต่างอาศัยกันและกันเด้ อยู่ซื่อๆ สิมีปัญญาเลยคือคิดเอา นั้นมันบ่แม่นเด้ อันนั้นน่ะคิดผิดแล้ว ว่าก็ต้องอาศัยการเพ่งอยู่ในฌาน หมายถึงเพ่งในลมหายใจ ลมหายใจ ดูลมหายใจเข้าออก เมื่อมันตั้งมั่นดีแล้วในระดับหนึ่ง เรียกว่าปฐมฌานมั่ง ทุติยฌานมั่ง ตติยฌานมั่ง ถ้าสิเทียบสมาธิก็เป็นขณิกสมาธิมั่ง อุปจารสมาธิมั่ง เมื่อมีเครื่องคลื่นรบกวน อันนี้จนถึงเข้าสู่ฌานที่สี่นี่ เรียกว่าว่างปราศจากการคิด แต่ว่ามันบ่รับรู้ภายนอกเด้ ฌานที่สี่นี่ว่างปราศจากการรับรู้ภายนอก การรับรู้ทั้งตา ทั้งหู ทั้งจมูก ทั้งลิ้น ทั้งกาย เหลือแต่ความว่างๆ แต่ว่ามีสติรู้อยู่ในความว่างอันหาประมาณไม่ได้ ที่นี่เฮาสิเอาตัวฌานที่สี่นั่นน่ะ เข้ามาใส่กันกับคำว่าอัปปนาสมาธิ จิตตั้งมั่นในความสงบอันหาประมาณบ่ได้ ทั้งๆ ที่ตาก็เห็น หูก็ได้ยิน จมูกก็ได้กลิ่น ลิ้นก็ได้รส กระทบสัมผัสทางกายก็ได้ นั่นแหละ ถ้าเฮาเฮ็ดแบบนั้นได้ อันเทียบเด้ เทียบ แบบว่างปราศจากการคิดเหมือนคนที่เข้าไปในฌานสี่ เอิ้นว่าสมาธิเต็มภูมิ หังบ่แม่นเข้าฌาน จักสิเอิ้นหยังละ เรียกอัปปนาสมาธิ ความสงบอันหาประมาณไม่ได้ เป็นสมาธิเต็มภูมิ ปัญญาก็เต็มภูมิคือกันนั่นแหละ สองมันก็ต้องเนื่องกันไปแบบนี้ ต่างฝ่ายต่างเป็นเหตุเป็นปัจจัยอาศัยซึ่งกันและกันเด้ บ่แม่นสิเอาอันหนึ่งได้อันหนึ่ง เหมือนกันกับบารมีทั้ง 10 ถ้าบารมีทั้ง 10 บ่เต็ม มันก็เป็นไปบ่ได้คือกัน บ่แม่นว่าอันใดอันหนึ่งสิเด่นกว่ากัน คือเขาเว้าเรื่องภาวนา ภาวนามันได้บุญสูงสุด บุญสูงสุดแปลว่าความสงบสูงสุด แต่ว่าทางกายเด้ซั้น บ่กินข้าวบ่ บ่ใส่เสื้อผ้าบ่ บ่ฮ้อนบ่ บ่หนาวบ่ บ่เที่ยวไปพุ้นไปพี้บ่ แน่ นั่นแหละ บุญภายนอกก็ต้องมี บ่ว่าสิเป็นอาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดที่อยู่อาศัย และเครื่องอำนวยความสะดวก นี่มันก็ต้องมีแบบนี้เป็นเครื่องประกอบกัน ไปนั่งภาวนาอย่างเดียวตาย บ่ได้กิน คือพระพุทธเจ้าเพิ่นทดลองให้เบิ่งแล้ว เฮาก็เอามาเทียบเอาตั๊ว อดทน อดข้าว อดน้ำ อยู่ตั้งเป็นเวลาตั้งหลายปี เห็นบ่ล่ะ เพิ่นก็เลยกลับมาบำรุงเนี่ย ให้มันผสมดุลกันเด้ มันสิเป็นไปได้ บ่แม่นเอาอันใดอันหนึ่ง คือเขาบอกว่าผมเดินปัญญาไปเลยนั่นแหละ พวก ท่าใดมันเท่าใดพรรษาแล้ว 20 พุ้นตั๊ว ผมเดินปัญญาเลยว่าซั่น ได้ลูกสองแล้วเดี๋ยวนี้ เดินปัญญาเลย มาแต่ขอนแก่นบ่ เพิ่นเห็นเฮาเดินจงกรม เพิ่นมาซี้เฮา เอาไว้พระแก่ๆ เพิ่นว่า ผมนี่ระดับเดินปัญญาว่าซั่น ลูกสองแล้วตาสิน เดินปัญญาเก่งขนาดเลย บักห่ามึงเอ้ย ย่างไปนำกันกับอีอันครูนั่นนะ ดูดผู้นี้ก็ดูดนมกล่องนี่ก็เด้ให้กัน เดินปัญญาแม่งบ่นั่นเนาะ ถ้ามันฟังอยู่มันก็สิฮู้จักดอกว่าให้มัน จั่งซั่นแหละ เดินปัญญาจั่งใดจั่งเดินแบบนั้น นั่นแหละ บ่แม่นดอก ถึงว่าเพิ่นบวชโดน บวชโดนก็ซ่าง พาหมู่เฮ็ดผิดเยอะแยะมากมาย บวงสรวงพญานาค หาเลขนำพญานาค นำก้อนหินก้อนดิน อันใดเป็นกระตุดกระตัดเข้า ตีความไปหาว่าพญานาค ก้อนหินก็พญานาคโลด ขี้คันคากก็เอามาพลิกขึ้นมาทาแป้งเอาเลข จั่งซี้ มันเป็นบ้าขนาดนั้นเด้เนาะ แล้วพาหมู่ผิด พวกก็จมปลักไปนำกันไปเลยเด้ ถ้านักบวชมันยังอยากรวยอยู่ มันสิเอาหยังมาสอนให้ผู้ใดไปนิพพาน แม่นบ่ซั่น สิเอาหยังมาสอน อันเรื่องไปนิพพานต้องวางกิจอย่างนั้น ต้องวางอย่างนี้ มันสิเอาหยังมาสอน มันบ่มีเด้ เพราะว่ามันบ่เคยเห็น มันเคยเห็นแต่เงาไม้ใหญ่ๆ แหละ ไปถ้ำนั่น ไปถ้ำนี่ เอิ้นครู เอิ้นอาจารย์ตาผ้าขาว นั่นนี่ ความโลภมันบังเบิด พากันไปแล้ว ไปเอาเลขอยู่หั่นเลขอยู่นี่ หาเงินยวง เงินหมากข้อ เงินฮาง เงินห้าเป็นเหลี่ยมมั่ง มีเบิดสารพัด แต่เขาสิพาเฮ็ดเนาะ จั่งซั่นเด้ บ่มีค่ารถก็หาแพเอานำคนนั่นแหละ ถ้าสมมุติว่ามันถืกมา มันมีเงินแหน่ มันสึกเด้ แน่ มันสิต่างจากคนบ่เอา อันเดียวกันนั่นแหละ จั่งซั่น จึงบอกว่า ถ้าเข้าหม่องผิด ผิดเลยเด้อ ไผก็ดี จมลงไปเลยเด้อ เข้าหม่องถืกก็ถืกไปเลยคือกัน แล้วบัดนี้ทุกคนที่ฟังอยู่นี่แยกแยะเอาเองตั๊ว ทุกคนที่ฟังธรรมอยู่นี่ฮู้อยู่ ว่าพระองค์นี้สอนอันนี้ ผู้นี้พาหาอันบวงสรวงพญานาค อยากให้แต่พญานาค อยากให้ผียักษ์ต่างๆ นั่นมาปกป้องคุ้มครอง ก็ฮู้อยู่ แต่คนผู้นั้นฮู้แยกแยะผิดถูกโดยตัวเองไปแล้ว จิตสำนึกของเจ้าของมี ออกมาโดยตัวเองโลดละเว้ย สิไปย้านเกรงใจ เกรงใจย้านชาวบ้านว่า ย้านนั่นนั่นนี่นี่ว่า โง่หลายก็ไปนรกนำกันนั่นแหละ สิไปไสวะ ชีวิตของเจ้าของเองก็เลือกเอาเองตั๊ว บ่มีผู้ใดมาละอิหยังให้ไผเด้ ตัวเองต้องออกมาเองตั๊ว เวลาตายมาก็ตายผู้เดียวนั่นแหละ พวกไทบ้านนั่นที่ว่านั่นบ่ตายพร้อมกันดอก พวกที่ว่า เอ้า ไปโลด ตายมึงอย่ามาเผานี่เด้อ จั่งซั่นจั่งซี้ เห็นบ่ล่ะ ตายอยู่ไสก็ซ่างแม่ง เป็นหยัง แล้วแต่ไผสิเผาบ่เผา แต่มันตายแล้ว เบิ่งดู มันยังไปห่วงศพงามอีกเนาะ เห็นบ่ล่ะ ยังไปห่วงย้านบ่มีคนมางานศพ เบิ่งดู ปัญญาอ่อนขนาดนี้ โคตรอ่อน ทึบอ่อนเลยเด้ ธรรมดาเด้ กบเขียดก็บ่มีผู้ใดเผามันดอก หมาเน่าคนเหม็นก็ยังเอาไปฝังเนาะ เดี๋ยวคนตายแท้ๆ นะ บ่เผาก็ซ่างแม่ง ยังไงมันเน่าเหม็นอยู่กลางเฮือนกลางบ้าน มันตายในบ้านก็เลย จั่งซั่นล่ะ ขนาดเฒ่าขี้ร้ายตายนี่ เขาขี้เดียดแฮง เขาก็สิเอาไปฝังถิ่มคือเก่าหั่นแหละ เนาะ คนนี้ยังเกิดมาขี้ร้ายคักแท้เบิ่งนี่ โอ้ย เจ้าบ่อยากอายคนบ่ เวลาไปตลาดนี่ มีผู้ใด คนที่เกรงใจลาวเด้อ เพราะเขาบ่อยากแปดลาวนะ บ่อยากแปดเปื้อนกับลาว ว้าย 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 เดี๋ยวเขาจะหลีกทางแหวกให้เลย แม่นบ่ ขนาดอัน ผู้ฮักลาวมีผู้เดียวล่ะ แต่แม่ลาวนั่น แต่เวลาหยอก แม่ลาวก็เอาไม้หยอเอาเด้ มันสิคือแมงบงขนนี่แหละ หยอไปหยุดบัดหนึ่ง อุ๊ย ดิ้นแล้วนะ จั่งซั่นล่ะ เดียวแหละ ขี้ร้ายมันบ่มีผู้เอานั่น ถือว่าเป็นบุญเด้อ โชคดีที่สุดเด้ เกิดมาขี้ร้ายคักปานนี้ แล้วก็บ่มีผู้เอา มันจั่งบ่ได้ไปยากเนาะ จั่งบ่ได้ไปเลี้ยงไผ ก็ดีตั๊ว แล้วคนที่ฟังอยู่นั่น หลายๆ อย่าง แยกแยะเอาเองนะ ชีวิตเจ้าของเป็นผู้เลือกได้เนี่ย เลือกออกมาตั๊ว ฮู้อยู่ว่าเพิ่นสอนอีหยัง เขาจะไปเกรงใจชาวบ้านจั่งซั้น ย้านเขาว่า ย้านบ่ให้เขาเผา ย้านเขาบ่ให้เผาในเมรุปลอม เอา จะไปโลด มันบ่ม่อมนี่ดอกจั่งซั้น ม่อมบ่ม่อมก็ซ่าง เป็นหยังก็คิดเอาเองนั่นแหละเว้ย สิไปเกรง คิดเบิ่งแต่เฮ็ดนานั่นแหม ถ้าบ่จ้างมันก็บ่มาเด้คนแหม เนาะ อันพวกถืกกันหรือบ่ถืกกันก็ซ่างเด้ ถ้าบ่จ้างบ่มาดอก นาก็เฮ็ดกินเอาเองอยู่แท้ๆ นี่ผู้อื่นมาอันตัดสินใจให้เจ้าของว่านี่แหม งึดหลาย ไปซื้อของร้านค้า ถ้าบ่เอาเงินซื้อ เขาก็บ่เอาให้เด้ ถ้าเขาเว้าว่า เมาไปโลดวัดนั่นวัดนี่ เบิ่งเด้อมึงสิม่อมบ้านบ่จั่งซี้ ก็ย้านเขาเด้ แต่บ่คิดออกแท้ อันไปเนี่ยมันบ่ได้ทำร้ายเบียดเบียนผู้ใดก็ไป มันบ่ได้ผิดกฎหมาย แล้วก็บ่ได้ผิดกฎแห่งกรรมพร้อมเด้ เลือกมาเอาตั๊ว จะไปเกรงใจอิหยังกับเขา นั่นแหละ ที่จริงคนมันมีจิตสำนึกทุกคนอยู่ดอก สำนึกก็คือแยกแยะผิดถูกได้อยู่ แยกแยะได้ เห็นได้ แต่ว่ายังคาเกรงใจอยู่นี่นา เนาะ ต้องมาเบิ่งดู มันบ่คอขาดดอก จั่งซั้นแหละ มันเป็นอีหลีเด้คนเนาะ ย้านแต่เขาว่า นั่นเห็นบ่นั่น มันอยากให้เขาว่าดีเด้จั่งซี้ แต่เขาว่าดีแล้วไป แต่ว่าเลวเพียงใดก็ช่าง ว่าแต่เขาว่าดี เฮ็ดนำเขาเด้คนเนาะ จั่งซั้น นั่นแหละ ว่าคิดเอาเองล่ะเว้ย สิไปสะออนไผ เฮาบ่ได้ไปตีไปฆ่าเขาเด้ล่ะ ชาวบ้านในที่เขาว่าบ่เผา บ่ให้เผาเมรุนำ จั่งซี้ เฮาบ่ได้ไปตีไปฆ่าเขาเด้ มันเฮาบ่ได้เฮ็ดผิดหยังเด้เนี่ย กฎหมายก็บ่ผิด กฎแห่งกรรมก็บ่ผิดแหม คือบ่มาโลดหั้นนะ ผู้สิมาก็ดี ไปเกรงใจอิหยัง ย้านแต่คนชั่วคนเลวซื่อๆ ฆ่าแม่งโลดไปหยัง จักบ่ล่ะ จั่งซั้นตั๊ว เฮาบ่ได้ย้านเด้คนเลว เหยียบปากแม่งไว้โลดเด้ ว่าสะออนเด้ จั่งซั้นล่ะเว้ย เกรงใจหลาย ชีวิตเป็นของเจ้าของเอง มาเกิดก็มาเองโดยตัณหาเจ้าของเอง บัดมาใช้ชีวิตสิให้ผู้อื่นตัดสินให้บ่ เขาว่าดีจั่งสิไปนำเขา เขาว่าบ่ดีก็จั่งบ่ไปบ่ ทุกคนมีความรับผิดชอบชั่วดีในตนเองเด้ สิเบิ่งบาดสิตายนี่นะ ตายไผตายมันคือเก่านี่แหม บ่มีไผซ่อยไผเด้อ บาดสิตายก็ดี ความเจ็บปวดก็ถอดถอนให้กันบ่ได้เด้ คนว่าบ่ดี บ่ถืก อย่าไป แนวนั้นแนวนี้ ก็ผู้นั้นบ่เจ็บบ่ปวดแทนเฮาได้ดอก อีกอย่างหนึ่งก็ผู้ว่าอย่าไปจั่งซั้นจั่งซี้นั่น ก็บ่มาเฮ็ดนาให้เฮากินเด้ แม่นบ่ล่ะ ก็บ่มาเสียค่าไฟให้เฮาเด้ล่ะ เจ้าของได้หาเงินมาเสียค่าไฟเอาเองก็เลย เนาะ ตาสิน จั่งซั้นแหล้ว เนี่ย บุญมีแต่กรรมบังพวกนั้น มันเย่อหยิ่งในคนหลาย จักว่า เฮ็ดไปตามคนส่วนหลาย พวกนี้เอาโลกเป็นใหญ่เด้นี่ เอาโลกเป็นใหญ่ เอาคนเป็นใหญ่ เอาผู้อื่นตัดสินเจ้าของเอง สมควรสิได้รับส่วนบุญ แต่บ่รับส่วนบุญเด้ คาศักดิ์ศรี ศักดิ์ศรีหยัง ศักดิ์ศรีอยากให้หมู่ว่าดี จั่งซั้นแหล้ว สาเรื่องปัญญาอ่อนจั่งซั้นซื่อๆ นี่ มาโลดล่ะ ไผสิมาก็ดี ให้ผู้อื่นตัดสินหยัง เป็นหลายอยู่เด้ เป็นหลายบ้านอยู่ เป็นแบบนี้ อยากมาอยู่ แต่เกรงใจชาวบ้าน คนเข้าวัดคือกันนั่นแหละ ดึงกันไว้ จักสิมาเข้าไปหาโคตรพ่อโคตรแม่ มันยังเข้าไปหวงวัด บางพวกก็เข้าไปหาเฮ็ดเอาเลขนำกันจั่งซี้นะ ก็เฮ็ดนำหมู่นั่นแหละวะ คือว่าล่ะ ความเลวเสมอกันเด้ ยังไปนำกัน ความดีเสมอกันก็ไปนำกันได้ จั่งซั้น คนเลวกับคนดีมันอยู่นำกันบ่ได้ดอก มันแยกกันเองดอก ไผอยากดีก็ อันใดที่เพิ่นสอนเรื่องนิพพานน่ะ อนิจจังทุกขังอนัตตานั่นน่ะ ก็เลือกไปตั๊ว อันใดยังสิพากันไปอันเหยียบขันบักเบง ต้นกล้วย โอ้ หลายอย่าง พากันแกะเผิ้ง แกะอิหยัง เทียนขี้ผึ้ง ปั้นนาค ปั้นพญายักษ์ พญานั่น พญานี่ เพื่อสิให้พวกนั้นติ มาปกป้องคุ้มครองติ ก็คิดเบิ่งแหน่ มันบ่ได้ตักน้ำให้กินเด้ มันบ่ได้เอาเงินมาเสียค่าไฟให้แหม แม่นบ่ ตาสิน มีอยู่บ่ พญานาคเอาเงินมาเสียค่าไฟ มันตำบักหุ่งให้กินอยู่บ่นอ ก็จั่งซั่นแหล้ว แม่นผู้ที่ชวนกันไป หรือรั้งกันไว้นั่นน่ะ ก็คือกันบัดนี้ มันบ่เสียค่าไฟให้เด้ อันอีรั้งกันไว้ บักรั้งกันไว้นั่น รู้จักบ่ล่ะ ชีวิตเจ้าของเป็นอิสระแท้ๆ โดยตน เอาผู้อื่นมาครอบคลุม เอาผู้อื่นมามีอิทธิพลเหนือเจ้าของ จั่งซั่นแหละ เฮาบ่สนเด้ เฮาศึกษาของเฮาเองมาพอแฮงแล้ว รู้เห็นด้วยตนเองแล้ว ตามที่เพิ่นสอนนั่นแหละ เฮาบ่ได้เชื่อไผง่ายๆ แต่ว่าเฮาไปทดลองเอา เฮาบ่คัดค้านไผ เฮาบ่เชื่อไผ อ่านมาเรียบร้อยแล้วก็เฮ็ดเอาเองเด้บาดนี้ ทดสอบทดลองตั๊ว ไปว่าแนวใดก็ซ่าง มันเป็นเรื่องของผู้ว่า คนเฮามี เรียกภูมิจิตภูมิธรรม หรือมีความรู้ หรือความรู้สึกแนวใด สิแสดงความรู้สึกและความรู้อันนั้นออกมา นั่นแหละตัวตนที่แท้จริงของคนผู้นั้น ยังมีความโกรธอยู่ก็สิแสดงความโกรธ ความบ่พอใจออกมา นั่นแหละ แต่คนดีก็สิแสดงแต่ความดีออกไปเด้ เป็นจั่งซั่น เวลาเขาเว้าเรื่องดีๆ สังเกตคนพาลเด้อ คนพาลเป็นแนวนี้ เวลาเว้าเรื่องดีเพียงใดก็ช่าง ชวนไปวัด ชวนไปภาวนา ชวนไปอันที่หม่องมันถูกนี่ มันสิยกตัวอย่างอันเป็นแนวบ่ดีมาหักล้าง แม้นมันบ่เคยเห็น เว้าแต่เรื่องพุทธกาลพุ้นมาหักล้างก็ได้ แม้นอยู่ต่างประเทศที่เจ้าของบ่เคยเห็น ก็เว้าหักล้างความดีเด้ สังเกตเบิ่ง ถ้าเฮาเว้าเรื่องดีๆ นี่ มันสิเว้าแนวบ่ดีมาหักล้าง นั่นแหละคือคนพาล อย่าคบ นั่นแหละ อเสวนาจะพาลานัง อย่าสนทนากับคนพาล ปัณฑิตานัญจะเสวนานี่ ให้สนทนากับบัณฑิต บัดนี้คนพาลกับบัณฑิตเว้ากัน คนพาลเว้ามาแนวใดก็ซ่าง บัณฑิตสิยกเฉพาะความดี สิเว้าแต่เรื่องดีๆ มาหักล้าง เพื่อบ่ให้เกิดการทำลายซึ่งกันและกันเด้ เพื่อให้เกิดความสงบและสันตินั่นเอง ส่วนคนพาลนี่เว้าเรื่องมาภาวนานี่ มึงสิไปกินหยังเด้ สแต็กหยังเด้ ว่าไปเด้ มันสิยกแต่แนวบ่ดีเด้ ออกมาหักล้าง ระวังเป็นบ้าเด้อ จั่งซี้เด้ แต่เขาว่า ระวังเป็นบ้าเด้ เห็นบ่นั่น ภาวนาพวกถ้ำแตกพวกนั้น มันสิยกจั่งซี้เด้อ สังเกตเบิ่งโลด นั่นแหละ อย่าไปคบ ถ้าเป็นแบบนั้นแหละ คบกับไผแล้ว บุญกุศลบ่เกิด อย่าไปคบ ออกมาโลด จั่งซั้น มันก็ต้องกระซากตัวเองออกมาตั๊ว บ่เสียค่าไฟให้นะ ไผก็เลยเนาะ เห็นบ่ เฒ่าขี้ร้าย พวกนั้นมันเสียค่าไฟให้อยู่บ่ โอ้ย อย่าไป เห็นบ่ล่ะ กูสิเสียค่าไฟให้ดอก มีอยู่บ่ บ่แม่น บ่มี เนาะ ก็จั่งซั้นตั๊ว ยิ่งประเภทภิกษุนักบวช บวชเข้ามาแล้ว พาหมู่หาเฮ็ด พวกหาเลขจั่งซี้ ก็คือคนธรรมดา เลวกว่าอีก เพราะว่าเอาสีผ้าไปหา เฮ็ดให้คนเชื่อถือ จักบ่ล่ะ เลวกว่าเด้อ แต่ว่าเลวกว่าหมานี่ มันสิเทียบหม่องใดล่ะ แต่ว่าหมามันก็บ่ปานนั้นเนาะ เลวกว่าหมาเด้ พวกนั้น แล้วก็พาหมู่สร้างพญานาค แล้วก็บวงสรวงใส่อิหยังล่ะ คาถา ให้นาคมาเสก หรือว่าดลบันดาลให้เจ้าของร่ำรวย ให้นาคมาหาเลขให้ ให้ครุฑมาหาเลขให้ ให้พญาอินทร์มาหาเลขให้ ท้าวเวสสุวรรณเขาก็มีของเขาอยู่เด้ เขาบ่ได้มาเกี่ยวกับคนเด้ พู้นเขาอยู่ทางพู้น และท้าวเวสสุวรรณเนี่ย ไหว้คนมีศีลเด้ ไหว้คนเลี้ยงพ่อเลี้ยงแม่เด้ ไหว้บุคคลภิกษุผู้มีธรรมเด้ ท้าวเวสสุวรรณนั่นน่ะ จักบ่ พญาอินทร์นั่นน่ะ เขาบ่ได้ไปไหว้เด้ อันพวกสิท่องพรหมาจโลกานั่น อัญเชิญเทวดาจั่งซั้นจั่งซี้ มันบ่มาดอก มันเหม็น ที่ความรู้สึกที่อยากได้ สั่นดุกๆ ดัดๆ นั่น อยากได้ ก็บ่มาเด้ เขาเหม็น 160 กิโลพุ้นเด้อ เขาห่างหั่น ธรรมดาบ่ ปานนั้นสิมา พวกเฒ่าๆ นั่นคือคักเนาะ มันเป็นตาเชื่อ ตาเชื่อเด้ พวกเฒ่าๆ บวชโดนๆ เฒ่าๆ เดี๋ยวก็ชวนกันไปหากินข้าวป่าละบัดนี้ สะป่าตะกี้เนาะ ใส่คาเลโซ ใส่กะปิด แต่ว่าซุมื้อเขาใส่หางนาค หางหยัง เครื่องสูบเอาละ ไปกินข้าวปลา ว่า พุ้น เขาฟาดปลาขึ้นมาก็ดังไฟไปจี่ปลากินเอง ธรรมดาบ่ ซ่อนเอากุ้งมาก้อยสดๆ มันบ่ได้ฮู้จักหยังเลย พวกนั้นเด้อ เลือกเอาแน่ละเว้ย เลือกเอา อย่าไปเกรงใจหลาย บวชเข้ามาพาหมู่เฮ็ดบุญบั้งไฟจั่งซี้ มันมีแม่งดอก บุญบั้งไฟสิมีมาทางใด มันบ่มีในพุทธบัญญัติดอก พากันแห่เงินมาซื้อขี้เกียจั่งซี้แหม เอาไปไหม้หัวเจ้าของเด้นั่นน่ะ จักบ่ล่ะ ออกมาเด้อ ผู้ใดสิไปหลงผิดเฮ็ดนำแนวจั่งซั้น พวกหมู่พระภิกษุทั้งหลาย ที่พาหมู่เอาเลขนั่นน่ะ พวกเจ้าอย่าไปนำ พวกเจ้าพากันลงนรกนำมัน หรือว่าพวกพากันปั้นนาค บวงสรวงพญานาค อย่าพากันไปนำมันเด้ สิพาไปเป็นงู เป็นผีงูซ้ำนา มันบ่ธรรมดาเด้ พวกบวงสรวง พวกเลี้ยงผีจั่งซี้ หยุด ออกมาโลด แล้วความที่เจ้าของบ่ศึกษาเองพร้อม เชื่อแต่ผู้อื่น ถ้าว่าบ่แม่นหลวงปู่นั่น อัญญานั่น คือพาเฮ็ด ว่าเด้ เนาะ เดี๋ยวมันบ่ได้ศึกษาอีหยัง แต่มันบ่ได้ฝึกหัดปฏิบัติเด้ พวกผู้เฒ่าผู้แก่ก็ซ่าง ที่เฒ่าส่ำใดวะ เฒ่าก็เฒ่าเต้าหัวมันนั่นแหละ ผู้เฒ่าผู้แก่พาเฮ็ด อันใดมันผิดก็พลิกเอาแน่ละเว้ย จะเอาแต่ผู้เฒ่าผู้แก่พาเฮ็ดหลาย แก่ส่ำใดเด้อ เฒ่าส่ำใดเด้อ เฒ่าบ่ได้รู้สวรรค์นรกอีหยัง เฒ่าบ่ฮู้จักทางไปนิพพานอีหยังเด้ล่ะ เฒ่าก็เฒ่าเถอะนา เฒ่ากินข้าวหลายซื่อๆดอก แล้วเลือกเอาแน่เลย เพิ่นก็ยังว่าอย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะว่าบุคคลผู้นั้นสมควรเชื่อ คือคนเฒ่า คือภิกษุนักบวชเฒ่า บวงสรวงพญานาคจั่งซี้ มันสิมารักษาอิหยัง ภาษางูต้มกินแมงแล้ว กินบ่เฮาตัดสินจักปิด ใส่ปิดเด้ พวกงูสิง งูจงอางแซ่บเด้เนาะ หนังมันหย่ำตุดๆเด้ ข้อยขี้ไล่ เจ้าเคยกินบ่ ข้อยกินแมงเบิดเด้ ข้อยกินเบิดทุกงูอีก กินฮอดงูหลักเสือก ข้อยกินมาพอแฮงแล้วเด้ งูสิง งูเห่า พวกนี้แซ่บ บ่แม่นพญานาคพญาเนิกอันนั้นเด้อ แหละ ฟังดีๆ แล้วเลือกเอาเด้อ ไผก็ดี ถ้ามันมีมันก็มาฆ่าเฮาตั๊วเนาะ แต่มันก็มีอยู่จริงๆ นาคกันน่ะ มันก็มีอยู่ดอก แต่ว่าบอกว่า อันมึงแปลงร่างใหญ่ๆ ให้กูขี่บิณฑบาตได้บ่วะ อุ้ย เฮ็ดบ่ได้ มันว่า เสียพลังงานหลาย ตั้งแต่มาหาอันหลวงพ่อนี่ก็พอได้อาศัยบุญกุศล พอได้ซุ่มได้เย็นนำอยู่ดะ เบิ่งเด้อ มันมาขอเฮาซ้ำเด้ พวกบ้านั่นสิไปขอมันจั่งใดเนาะ เว้าแม่งคักๆ โลด พวกเลี้ยงผีถือผี เวลานั้นเวลานี้พากันเลี้ยงบวงสรวงผีบ้านผีหยังก็บ่มี เข้าใจบ่ล่ะ พวกบวงสรวงพญานาค เพิ่นสิให้พญานาคมาเสกเงินให้ หาเอาเองงอกงอกอยู่จั่งใด มันคือบ่พากันเก็บเอา เอาเงินค่ารถไปหานั่นแหม เอาเงินนั่นไปพากันเสียค่าปูนค่าปั้นค่าสร้างแหม เนาะ นั่นแหละ ภิกษุเหล่าใดที่พาหมู่ซื้อเลขหาเลขอยู่นั่นน่ะ ออกมาเด้อ มันบ่ได้มีบุญให้พวกเจ้าเด้อ พวกเจ้าทำบุญทำทานอิหยังมันบ่ไปเด้ มันค้างเบิด จักบ่ล่ะ ภิกษุเหล่าใดก็ซ่าง ที่มีความเชื่อเรื่องการบวงสรวงพญานาค หรือให้พญานาค หรือพญาเวสสุวรรณหยังก็ซ่าง ว่าสิมาดลบันดาลปกป้องความสุขความทุกข์ให้ มีแต่บาปล้วนๆ เด้อ บอกให้เต็มๆ โลด เขาสิเอาอิหยังแนะนำพวกเจ้าไป ตัวเขาเองยังพึ่งตัวเองบ่ได้ ยังไปหาพึ่งผู้อื่นอยู่แหม พึ่งผีสางนางไม้เทวดาอิหยังอยู่หั่น สิ่งทั้งหลายเหล่านั้นล้วนแล้วแต่พึ่งหมู่ผู้เพิ่นบริสุทธิ์เด้อนะ พญาอินทร์พญาพรหมทั้งหลาย เขากราบไหว้พระพุทธเจ้า เขากราบไหว้พระธรรม เขากราบไหว้พระอริยสงฆ์เด้ แต่ของบ่ทันได้อริยะอิหยัง นั่นแหละ ออกมา ไปก็เลย ปั้นคุดปั้นคิดเนี่ยออกมา ไปคิดเบิ่งดีๆ เนี่ย เป็นหยังอิหยังก็เลย มีแต่เจ้าของเฮ็ดเอา คือบ่ใส่มันตักน้ำให้กินเบิ่งแหน่ ลองเบิ่งเลย ผีหยังก็เลย นาคก็ดี ใส่มันตักน้ำให้กินเบิ่งเด้อ ไผก็เลย ซั่นแหล้ว มันสิเอาหยังมาคุ้มครองเนาะ พระพุทธเจ้าเพิ่นก็ว่า อัตตาหิ อัตตโน นาโถ เจ้าของเองแหละล่ะ คุ้มครองเจ้าของเอง อยากได้หยังก็เฮ็ดเอา อยากได้หยังเฮ็ดเอาเด้ จักว่าล่ะ บ่แม่นให้ผู้อื่นเฮ็ดให้ แต่คนกับคนแท้ๆ ใส่มันก็ยังสูนอยู่เนาะ สิว่าไปหยังกับแนวบ่มี เอา คนกับคนแท้ๆ เนี่ย เอา มันยังสูนอยู่เด้ ถ้าใส่บ่ถืกอารมณ์มันดอก สิไปว่าหยังกับแนวจังซั่น หมู่ภิกษุสงฆ์ทั้งหลายเหล่าใดก็ซ่างเด้อ ถ้าพาหมู่ปั้นผีปั้นนาคเลิกซะ แล้วคนที่เข้าไปฟัง หรือไปเชื่อเนี่ย หาหมู่ซื้อเลข หาหมู่สร้างพญานาค บวงสรวง จังซี้ เซาอย่าเข้าไปหามัน นั่นคือพวกแอบแฝงลัทธิเดรัจฉี ปลุกเสกเลขยันต์ สักลิงสักลาย เลิก มันบ่ได้พาพ้นเด้เนี่ย ตายเบิดแล้วเด้ อันพวกลายๆ หลายๆ มากก็ดีเนาะ แต่ส่วนมากลงนรกนะ แปลงสั้น เกจิใหญ่ๆ ที่เฮาว่าซาลือดังๆ ใหญ่ๆ มีชื่อเสียง สักลิงสักลาย ลงนรกเบิด คือว่าล่ะว่าเฮาก็ลงไปถ่ายวิดีโอมาให้เบิ่งบ่ได้เนาะ แต่เฮาก็เห็นอยู่เด้ล่ะ ถ้าสมมุติว่ามันไปถ่ายมาได้ ก็ว่าเฮ็ดเอาอีกแหละ AI อีกละเนาะ มันเป็นธรรมดาเด้ ความหลง ความงมงายของคน เห็นไหม อยากกินน้ำยังไปตักกินเอาเองนี่ไหม อยากได้เงินอยากรวยก็ขยัน ซื่อสัตย์ประหยัดอดทน อย่าคบคนพาลและก็อย่าเป็นพาลใช้เองนี่ไหม นี่ไหม หมอมันสิได้ไหม บ่แม่นว่าผู้อื่นมาเสกให้เด้ เสกบ่ได้ มีดอก เวลานาคมาจังซี่ เขามาขอส่วนบุญเด้ เขาบ่ได้มาว่าสิมาเสกดลดาลหยังเด้ นั่นแหละ ไม่ มันมีอีหลีก็ไว้ขี่บิณฑบาตแล้ว อยู่ในนี่บ่ต้องใส่รถ ตัดสินก็พักผ่อนงานในจักหน่อยเนาะ เฮ็ดใหญ่ๆ ยาวๆ เด้อ พระผู้หลาย 60 70 ยาวๆ ออกมาบัดนี้ เฮาก็สนเข้ามันก็สอดเข้าหูดังมันน่ะ แม่นบ่ล่ะ เฮาก็นั่งเทิงหัวมันก็เฮ้ยๆ แล้ว แสตีแล้วมันซ่าหลายก็เลย จังซั่นตั๊ว ยังว่าบ่มีแนวจังซั่น ยังว่าอยู่ งูก็ยังว่างูอยู่ โง่คักเนาะ คนจังซั่นก็เลย แหละ บอกทุกคนให้เลือกเอา พวกเจ้าอยากได้หยัง พวกเจ้าเฮ็ดเอาเองเด้ คำสอนพุทธเจ้า อัตตาหิ อัตตโน นาโถ นั่นแหละ อยากได้หยังเฮ็ดเอาเอง คือพวกซื้อเลขนั่นแหละ ลองหยอดเบิ่งแหม ปีหนึ่งเจ้าสิได้เงินจักบาทเนาะ เจ้าซื้องวดนี้เท่านั้นบาท เท่านี้บาท เจ้าหยอดไว้ หยอดไว้ หยอดกระปุกนั่นแหม ปีหนึ่งงัดออกมา มันสิบ่เป็นแสนพุ้นบ่ เป็นแสนเป็นล้านพุ้นบ่ แต่ว่าถืกมา 5 บาท ซื้อเบิด 12,000 ถืก 5 บาท เปอร์เซ็นต์มัน เอาลงตัวนี้แหละ ว่า เนาะ 350 พุ้น ไปว่า โอ้ย แม่นเด้ เพิ่นนั่นน่ะ ว่าเด้ ไปอีก ว่าเด้ โอ้ย ซื้อเบิด 15,000 พุ้น ถืก 5 บาท เปอร์เซ็นต์มัน ซั่นตั๊ว บอกคนให้ออกจากสิ่งเหล่านั้นมาซะ ความปรารถนาความสุขที่เฮาเข้าใจว่าผู้อื่นสิดลบันดาลให้ได้ แม้ตัวเองเอาเฮ็ดเอาเองแท้ๆ นี่ มันยังเป็นหนทางแห่งความทุกข์เด้ ตัวเองให้ทานมั่ง ให้ทานเพื่อสิให้เจ้าของมีความสุข รักษาศีลเพื่อให้เจ้าของมีความสุข ภาวนาก็เพื่อให้เจ้าของมีความสุข เอาแม้ มันยังเป็นเหตุเป็นปัจจัยให้เกิดความทุกข์เด้อ ทานก็หวังผลในทาน มีจิตผูกพันในผลแห่งทาน ในความอยากได้นั่นได้นี่ เป็นนั่นเป็นนี่ บาดมาภาวนาแท้ๆ ก็ยังว่าอยากสงบ แล้วอยากเห็นนั่นอยากเห็นนี่ อยากเป็นนั่นอยากเป็นนี่อีก นั่นนี่ธรรมดาบ่ จังซั่นบ่ รักษาศีลก็เพื่อให้เป็นนั่นเป็นนี่อีกเด้ ยังมีความเห็นแก่ตัวอยู่เด้นั่นน่ะ มันต้องละออกเบิดทุกอย่างพุ้นเด้อ นี่เฮาเว้าเรื่องการเบิดความปรารถนาแล้วนี่ นิพพานนั่นแหละ เว้าเรื่องนิพพานเลย บ่เอาหยังอีก บ่มีความปรารถนาอยากได้หยังอีกเลย แล้วขนาดนั้นเด้อ มันละเอียดอยู่เด้อ สิบอกให้ เว้าแบบนี้ก็ดี สิไปหวังอิหยังกับให้ผู้อื่นมาดลบันดาลให้ คือยังไปหาสิ่งอื่นมาคุ้มครองเจ้าของเอง บางคนก็ใส่แหวนพญานาค ใส่แหวนฤาษี ใส่แหวนลิง เทพนาจา โอ้ย อีแม่มึงเอ้ย เพิ่มขึ้นมาอีกแล้ว มีเบิดเอาโลด นะ แล้วยิ่งประเภทมาบวชแล้ว มาเฮ็ดแนวจั่งซี้นี่ เป็นที่น่ารังเกียจที่สุดเด้อเฮา ด่าแม่งโลดเด้ ประสาน มันเลยหมาบ่แฮงแล้วเนาะ อีหลีนี่แหล้ว ตั้งแต่นั้นนี่ เราเอาเรื่องบุญมาขายเด้ เนาะ เอาเรื่องบุญมาขาย ทานหลายได้หลายเด้อ เขาว่าเด้ เฮาทานเท่าใดเฮาบ่ได้เด้ เฮาบ่เอา บ่ล่ะ จั่งซั้นตั๊ว ทานบ่เอาเด้ บ่ได้เอาได้ บ่เอาหยัง จั่งซั้น ไปหาย่องเอาล่ะ บางพวกก็แห่เมาเหล้าเซไปก็เอาบาตรคล้องคอเด้ เอาบาตรพระแหละ โคตรแม่งบักใดก็ซ่างดอก แม่นบ่ล่ะ เอาบาตรพระแห่เมาเซตีปุ้งปังปุ้งปังไป เข้าไปตาลุมตารางเฮือนนั่นเฮือนนี่ เขาใส่ 5 บาท 10 บาท แต่เขาใส่น้อยก็ด่าเขา แต่เขาใส่หลายก็ว่า ใครแด่เอ้ย เจ้าร่ำรวยเด้อ ว่าเด้ เอาเงิน 100 หั่นน่ะ สุก็ใส่ 100 ยกมือใส่หัว เอ้ย เจ้าร่ำรวยเด้อ ทั้งเมาทั้งว่า แม่นบ่ล่ะ ทั้งเมาทั้งว่าเด้ ไปฮอดร้านค้าเบิดแล้วเด้ ของเฮา เฮาว่าเด้ ว่านี่ ซื้อเหล้าสแต็กไปนำทางแล้ว โอ้ย สมันโง่คักเนาะ คน จั่งซั้นแหละ ออกมา หมู่ภิกษุนักบวชทั้งหลาย เฒ่าปานใดก็ซ่างแม่มึง ถ้ามึงพากันเฮ็ดแนวนั้นเด้อ ใช่บ่ล่ะ มึงเอาผ้าเหลืองเพิ่นไปหากินเด้นั่น พาหมู่สร้างนาค พาหมู่ซื้อเลข หาเลข ไปเอาเลขหม่องหั้นหม่องนี้ บวงสรวงบูชาปั้น หรือแต่งพิธีกรรมอิหยังต่างๆ สิบ่แม่นในพระพุทธเจ้าสอนนั่นน่ะ รุ่นใดก็ซ่างแม่มึงเด้ กูบ่ได้สนเด้ตัวนั้น จักบ่ล่ะ และออกมา คนที่อันเข้าไปนั่นน่ะ พระพุทธเจ้าเพิ่นก็แสดงไว้อยู่ นาดี แม่นสิหว่านข้าวกล้าลงหน่อย แต่ว่าก็ได้ผลมากเด้ นาดี ส่วนนาดอน แม่นหว่านข้าวกล้าลงหลายเพียงเท่าใด ก็ได้ผลน้อยหน่อย ดีบ่ดีบ่ได้ มันจักไปทางบ่ได้ จั่งซั้นล่ะ จั่งบอกว่าออกมา ไผก็ดี อย่าไปงึด อย่าไปงึดหน้าหากินเจ้าของแท้ๆ สิ้นเดือนมาก็บ่ใช่เด้ ค่าไฟเจ้าเท่าใดข้อยสิจ่ายให้ เจ้าบ่ไปภาวนา เนาะ แม่นบ่ตัดสิน มื้อนี้ก็คือกัน แต่กี้ก็เลย อุ้ย อย่าไปทางนั้น มึงย้านเขา โอ้ย เลวกว่าเขาอีก ย้านเขาว่า หลบพุ้นหลบพี้เด้ บัดยามจ่ายค่าไฟมันมาจ่ายให้บ่ล่ะ อันผู้เขาว่า ว่าตัดสิน ไทบ้านเจ้านั่นแหละ พวกนี้เป็นเยี่ยมที่หนึ่งเด้อ สมุนเทวทัตมันหลาย เทวทัต พวกความเห็นต่าง เทวทัตแปลว่าความเห็นต่าง จักบ่ล่ะ เทวะหรือทเวเนี่ยแปลว่าสอง ทัตคือทัศนะ แปลว่าความเห็นเด้อ พวกความเห็นต่าง วิปริตและวิปลาส นั่นแหละ ความเห็นต่าง ต่างมันบ่ต่างธรรมดาติ บัดนี้มันต่างบังคับผู้อื่น บ่ให้เฮ็ดนำมัน ให้เชื่อมันเด้ นั่นเอิ้นเทวทัต จั่งซั้น จักว่ามื้อนี้จ่มแน่ จ่มให้พวกถือผีสางนางไม้เทวดา สักลิงสักลายไป โอ้ย ลิงอยู่ลพบุรีบ่เห็นมันหลายกะดอ เอามาสักใส่ บางพวกก็อีหยัง พากันไปหาของดีของขลังเหล็กไหล โอ้ย จักแม่นแม่งอิหยังเด้ มันบ่มีแนวที่พุทธเจ้าสอนจักเม็ดเด้ แนวจั่งซั้น เหล็กไหล พุ้นละ รถพาความตายอยู่บางหม่องก็ดี บางคนได้มาแล้วเขาก็ฆ่าเอา พวกแข้วหมูตันจั่งซี้ แข้วเสือบ่ กันนั่นกันนี่ก็ว่าเด้ เนาะ มันบ่ฟังบ่ เจ้าของเลยได้ป้องกันเจ้าของเอง บ่มีอิหยังสิมาปกป้องคุ้มครองเฮาได้เท่ากับสติของตัวเองเด้ แม่นบ่ล่ะ หาแข้วหมูตันมันติ โอ้ย มันตายดอกจั่งใดมัน ถ้ามันตันมันก็บ่ตายซั่นตั๊ว เนาะ ตาสิน มีอยู่บ่เจ้า แข้วช้างจั่งซี้ โอ้ย เอามากัน เขามาอ้างเฮาอยู่นะ โอ้ย หอยอุโยยามาเต็มคออยู่ หยัง ตะกรุดหนังเสือ เสือ หนังเสือ แข้วช้าง นอแรด แข้วงูตัน ยังอีกแล้วอันหนึ่ง เป็นคือลิงนี่แหละ อันใดดีกว่ากันอาจารย์ ซั่น เสมอกัน บ่มีใดดีกว่ากัน คือว่าซั่น เอ้า เดรัจฉานเนาะ สัตว์เดรัจฉานเบิดเด้หั่นน่ะ มันสิเอาหยังมาดีอยู่ สิดีแฮงหยังบ่ซ่างซั่น บ่พอสิแล้วคาบข้าว เนี่ย เขาก็เว้าตรงๆ จังซั่นโลดล่ะเนาะ ภาษาของจังซั่นเนาะ อันใดดีกว่ากันพะนะ ก็สัตว์เดรัจฉานเท่ากัน ก็เสมอกันตั๊ว ขังจังซั่น ขังจังซี่ บาดเฮาถามว่า อันนี้เอามาจากไส อันนี้ของปู่ ปู่มาให้พ่อ พ่อมาให้ข้อย เอ้า พวกนั้นคือตายซั่น จังซี่แหล้ว ถามเขาก็เลย เอ้า คือตายอยู่ซั่น พวกนี้คือว่ากันตายวะ นั่นแหล้ว เบิ่งเด้อ บางคนว่า พอดีรถคว่ำ ลาวตาย จั่งได้เด้ เอ้า ลาวคือตายอะนะ ความหมายบ่แม่นตายเฒ่าตายแก่แบบนั้นเด้ เอ้า ลาวคือตายซั่นน่ะนะ ที่ว่านั่น รถคว่ำ ลาวตาย เลยได้เป็นมูลมา เลยมาป้องกันตัวว่าซั่น เอ้า มันคือบ่ป้องกันลาว มันคือบ่ป้องกันพ่อเจ้าซั่นวะ โอ้ย พางมงายแล้ว สะฟาดถิ่มบ่ซ่างซี่ซั่นดอกว่า จังซี่แหล้ว เฮาเว้าอีหลีเด้นี่ บ่ได้มีประโยชน์ส่ำอันในอีขามขั่วเด้วะ แม่นบ่ล่ะ ในขามขั่วยังพอได้กินได้มันปากอยู่เด้เนาะ ตาสิน โอ้ย หามึงอีหยังเด้ หวงไว้ แพงไว้ บาดนี้ แข้วงูตันก็ซ่าง หนังเสือก็ซ่าง ยังหวงไว้แพงไว้ ว่าสิขี่กิน มันคือหนังงัวบ่นอวะ เอาพัฒนาสิขี่กินวะ มันคันเอาไว้ในหลอดเนาะ มันน้อยโพด ไฟสิไหม้เบิด หามึงนี่ แต่เขาก็เว้าจังซั่นอีหลีเนาะ แม่เอามาอ้าง สิอ้างหยัง ของเฮาบ่มีแนวอ้างดอก พากันคิดใหม่เด้อ ไผก็ดี สิยังไปหางมงาย พวกไปสะเดาะเคราะห์จังซี่ แก้กรรมโดยการทำพิธีต่างๆ จังซี่ เข้าใจอยู่บ่ กรรม การกระทำของเจ้าของเองที่มันฝังไว้ในความทรงจำของเจ้าของเอง คนเคยทำแท้ง บ่บอกไผ ลักเฮ็ด แม่นบ่ล่ะ แต่ว่าความทรงจำของเจ้าของนี่ ระลึกถึงยามใดก็ซ่าง เกิดความเศร้าหมอง เกิดความกังวล เกิดความเดือดร้อนอยู่คือเก่าเด้ นั่นแหละกรรม เป็นกรรมที่เป็นอกุศล เอิ้นอกุศลกรรม มันมาให้ผลยามใด ให้ผลยามเจ้าคิดเด้อ เจ้าคิดถึงยามใด เจ้าก็สิเร่าร้อนและกังวลยามนั้นแหละ ไปทำบุญหยังมันก็บ่ออก ไปทำบุญโดยการทาน ไปทำบุญนั่น แล้วก็เข้าใจว่ามันมาเกาะอยู่ในน้ำแอว หรือว่าย่างเฮียงข้าง หรือว่าขี่คออยู่ บ่าไหล่อยู่จังซี่ เฮ็ดหยังก็บ่ขึ้นบ่เกิน เขาว่าเด้ เจ้าของเด้เป็นผู้ไปคิดมันเข้ามา มันบ่อยู่หั่นเด้ หรือว่าพวกนั่นแหละ เอิ้นว่าอกุศลกรรม มันให้ผลยามที่พวกเจ้าคิดถึง แล้วก็หลายๆ คนที่ไปแก้โดยการทำพิธีกรรม ให้ผู้อื่นแก้ให้ ตัวเองเฮ็ดแท้ๆ ไผสิแก้ให้ไผได้ การแก้ที่ถูกต้องก็คืออย่าคิดถึงเท่านั้นหนึ่งเด้ล่ะ อย่าไปคิดถึงมันแหม แหม นั่นแหละ คิดถึงยามใดก็เป็นโลดแล้ว ความรู้สึกเร่าร้อนและกังวลโลดแล้ว วิธีแก้พระพุทธเจ้าก็สอนไว้บอกไว้ อยู่ในลมหายใจนั่นแหละ รู้ลมเข้ารู้ลมออก ความคิดมันบ่ไปสร้างภพล่ะ เป็นจั่งซั้นล่ะ อารมณ์บ่เกิดล่ะ เร่าร้อนและกังวลบ่มีล่ะ เท่านั้นหนึ่งเด้ล่ะ อันผู้มันแก้มันก็บ่ได้ฮู้เด้ ผู้ไปให้แก้ก็บ่กล้าเว้าเด้ ว่า โอ้ย ข้อยอันแท้งลูกสี่คนแล้วเด้นี่ ก็บ่กล้าเว้าเด้ เนาะ มีแต่บอกว่า โอ้ย ช่วงนี้จักมันเป็นหยัง เฮ็ดหยังก็บ่ขึ้น ซวย อยากให้รดน้ำมนต์ให้แหน่ แก้กรรมให้แหน่ นั่นนี่ให้แหน่เด้อ เขาก็เอามา 3,900 โลดแล้ว ตาซีนเบิดเท่าใดก็ 6,000 บ่ ไข่เน่าอันนั้น จั่งซั้นแล้ว จักแม่นอีหยัง นั่นแหละความปรารถนาความสุขของคน ก็เลยแล่นหาไปพึ่งผู้อื่น พึ่งสิ่งศักดิ์สิทธิ์ ให้เขามาดลบันดาลความสุขให้ ให้เขามาดลบันดาลความรวยให้ ดลบันดาลเงินให้ ดลบันดาลอำนาจให้ นั่น คิดผิดเบิดนั่นแหละ แนวมันนั่นน่ะ นั่นแหละ จั่งว่าเวลาใดที่เฮาปรารถนาสุข ความทุกข์ก็ติดตามในความปรารถนานั่นแหละ การแก้กรรมคือกัน บ่มีผู้ใดมาแก้ให้ได้นะ บ่มีเลย พระสงฆ์องค์เจ้าผู้เพิ่นเลิศเลอบริสุทธิ์แล้ว เพิ่นก็แก้ให้บ่ได้ มีแต่บอกว่าให้เฮ็ดเอา ภาวนาเอาเด้อ แบบนั้นแบบนี้เด้อ แหน่ เขาก็สอนวิธีภาวนาให้ มันก็เวลาใดที่เฮาบ่คิดถึงนั่นล่ะ เวลานั้นล่ะตัดล่ะ คิดถึงอีกมันก็ต่อมาใหม่อีก บ่คิดถึงมันก็ตัดล่ะ เท่านั้นตัว ตัดกรรมแก้กรรมก็เลย จะตัดไปเลย จะแก้ จะขาดออกเลย เบิดความปรารถนา ก็อยู่ในอานาปานสติ อยู่เรื่อยๆ เรื่อยๆ เข้า มันลืมไปเลยแหละ มันก็บ่ให้ผลหยังได้ก็ อย่าคิดได้ว่าสิใช้กรรมเก่าเบิดเด้อ บ่มีทางเบิดเด้อ ไผก็ดี มีตั้งแต่ลืมมันซะ นึกเข้ามาสู่ลมหายใจให้มันได้ซะ ใช้บ่เบิด เกิดมาเท่าใดล้านอสงไขยแล้วเด้ เท่าใดล้านล้าน โกฏิโกฏิล้านล้านเนี่ยเด้ จั่งได้สิไปใช้เบิด นั่นแหละ ว่าทำบุญหนีบาป ให้มันหลายกว่า ชาตินี้มีโอกาสแล้ว ตั้งใจเอา ตั้งใจอยู่ในลมนั่นแหละ บ่ต้องเฮ็ดแนวอื่นดอก เฮ็ดในลม แก้ได้เบิด แก้แท้อันนี้ เจ้าของเป็นผู้ไปเฮ็ดไว้ สิให้ผู้อื่นแก้ มันเป็นไปได้อยู่บ่ล่ะบาดนี้ เจตนาเป็นตัวกรรม จิตที่มีอารมณ์ความรู้สึกในความทรงจำทั้งหลาย อันนั้นแหละกรรม ถ้าเฮาไปนึกถึงปุ๊บ วืขึ้นมาทันทีเลย เร่าร้อนและกระวนกระวายขึ้นมาเลย นั่นแหละ เจ้าของเป็นผู้ไปคิดมันเอง เฮ็ดจั่งใดเฮาสิหยุดคิดได้ล่ะ จั่งใดเฮาสินึก เบิดความปรุงแต่งนึกคิดได้ ก็ลมหายใจนี่แหละ บ่มีแนวอื่นอีกดอก จะเอาอันอื่นเถาะ ผู้ใดก็ซ่าง ปฏิบัติโดยวิธีใดก็ซ่าง ย่อมเอาลมหายใจเป็นเครื่องแนบคือเก่า คือว่าตัดเอาลมล้วนๆ โลด ตัดเอาลมล้วนๆ โลด สั้นกว่า ง่ายกว่าอีก แล้วก็อยู่กับลมโลด หังสิฮู้จักดอก นั่นแหละ พวกอัน ตัดสินใจเอาเองเด้อ จะให้ผู้อื่นมามีอิทธิพลเหนือใจของเจ้าของเองไหม แม้สิ่งศักดิ์สิทธิ์ทั้งหลายก็บ่อาจสามารถมีอิทธิพลหยังกับเฮาเลย บ่มี สิ่งศักดิ์สิทธิ์บ่มี บ่มีฤทธิ์ บ่มีเดชหยังเลย เพราะความศักดิ์สิทธิ์นี่แปลว่าสำเร็จ ผู้ใดเฮ็ดหยังสำเร็จแล้ว เอิ้นว่าศักดิ์สิทธิ์ซื่อๆ เด้ บ่แม่นสิ่งศักดิ์สิทธิ์สิดลบันดาลเด้ สัตว์ทิพย์ทั้งหลาย บ่ว่าเทวดาอินทร์พรหม ผีสางนางไม้ ก็บ่ได้มีอิทธิพลอิหยังกับเฮาเด้ มันเลยสบาย แหละ มันว่าง เฮ็ดเอาตัวไผก็ดี นี่ก็สอนกันแนะให้อยู่จั่งซี้ตลอด พุทธเจ้าก็สอนมาตลอด สอนมาก่อนอีก เฮาก็เฮ็ดนำเพิ่น พิสูจน์นำเพิ่น พิสูจน์จนเป็นประจักษ์พยานได้แล้ว เป็นพยานเนี่ยให้เพิ่นได้แล้วเด้นี่ เวลาใดอยู่ในฮูดัง สุขทุกข์บ่มีเลย นี่มันง่ายๆ หนึ่งเด้ล่ะ บ่ได้หยัง บ่เป็นหยังอีกต่างหาก จั่งซั้นแหล้ว เฮาเว้ามาประจำเด้อ อันเรื่องอันต้มกินงูพญานาคอย่างนั้น เว้ามาตลอด เว้ามาโดนก่อนนี้อีก ถ้ามันมีฤทธิ์มีเดชมันก็มาฆ่าเฮาซั่นตั๊ว มีตั้งแต่มาขอส่วนบุญถึงสิเว้าล่ะ มา มีแต่บอกว่า มึงแปลงร่างใหญ่ๆ ให้กูขี่ได้บ่ ยังว่าอยู่ พระกูหลายอยู่เด้ เนาะ ตาสิน เฮ็ดเป็นมีขาก็ได้ มังกร แบบย่างกุยก่ายก็ได้ มีแต่ขี้โกะนั่นแหละ อีหลีมันบ่มีดอกเด้อ เอา สมาทาน